ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި އަނބިކަނބަލުން އުއްމުލް މުއުމިނީނަ ޢައިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވި، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިކުމެވަޑައިގެންނެވި ހަނގުރާމައެއްގާ އެކަލޭގެފާނުގެ އަރިހުގާ ނުކުތުމަށް ޤުރުއަތުން ހޮވުނީ ތިމަންކަމަނާ. އެއީ ޙިޖާބުގެ އާޔަތް، އަންހެނުން ފަރުދާވެ ނިވާވުމުގެ އާޔަތް ބާވާލެއްވި ފަހުން. އެކަމަނާ ވިދާޅުވި، ތިމަން ކަމަނާ އަރާ އިންނަނީ ޖަމަލުގެ މަތީގާ ބާންދާގެން ދަތުރުކުރަން ބޭނުންކުރާ ހައުދަޖު ކިޔާ ކުޑަ ފޭލިގެއެއްގަ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަނގުރާމައިން ނިމިވަޑާގެން އެނބުރި ވަޑާގެންނެވި މަގުމަތީގާ މަދީނާއާ ކައިރިވެފާ ވަނިކޮށް ރޭގަނޑާ ދިމާވި. ލަޝްކަރު މަޑުކުރުމާއެކު އަހުރެން ޤަޟާ ޙާޖަތަކަށްޓަކާ ލަޝްކަރާ ތަންކޮޅެއް ދުރަށް ޖެހިލިން. އެކަމުން އެނބުރި އައިފަހުން އަހުރެންގެ ކަރުގާ އަޅާފާ އޮތް ހާރުކޮޅެއް ނެތްކަން އެނގުނު. އެ ހާރުކޮޅު ހޯދުމަށް އަނބުރާ ހިނގައްޖައިން. އަދި ކުޑަކޮށް އެކަމުގާ ލަސްވެވިއްޖެ. އެކަމަނާ ވިދާޅުވި، ތިމަން ކަމަނާ އެކަމުގާ އުޅެނިކޮށް، ހައުޖަދުގާ ތިމަން ކަމަނާ އިންކަމަށް ހީކޮށް، އެ ހައުޖަދު އުފުލާ މީހުން ޖަމަލުގެ މައްޗަށް ހައުޖަދު ލާފި. އަދި ލަޝްކަރު ދަތުރަށް ފަށާފި. ތިމަން ކަމަނާގެ ހާރުކޮޅު ފެނުމުން އެނބުރި އާއިރު ލަޝްކަރު ގޮސް އޮބާފި. ބާކީ ހަމަ އެކަކުވެސް ފެންނާކަށް ނެތް. އެކަމަނާ ވިދާޅުވި، ދެން ތިމަން ކަމަނާ ކުރިންވެސް ފައިބާ އިން ތަނުގާ މަޑުކޮށްފިން. އެއީ ގެއްލިގެން ހޯދަން އަންނައިރު ފަސޭހައިން ފެންނާނީ އޭރުން ކަމަށް ބަލާފަ. ތިމަން ކަމަނާ އެތާގާ އިންދާ ވަރަށް ބޮޑަށް ނިދިގަދަވެ، ތިމަން ކަމަނާއަށް ނިދިއްޖެ. އެކަމަނާ ވިދާޅުވި، ޞަފްވާން ބުން މުޢައްޠަލި ސުލަމީ ލަޝްކަރުގެ މާ ފަހަތުން ބަލާ ހޯދަމުން ދަނިކޮށް، ނިދިފާ އޮތް އިންސާނެއްގެ ހިލަންވުމުން ތިމަން ކަމަނާގެ ކާރިއަށް އަތުވެއްޖެ. އަދި ތިމަން ކަމަނާ އޭނާއަށް ހަމަ ފެނުމާއެކު އެނގިއްޖެ. އެއީ ޙިޖާބުކޮށް ތިމަން ކަމަނާގެ މޫނު ބުރުގާއިން މޫނު ނިވާ ނުކުރާ ޒަމާނުގާ ތިމަން ކަމަނާ ދެކެ އުޅޭ ބޭކަލަކަށްވާތީ. އޭނާއަށް ހަމަ ތިމަން ކަމަނާ ފެނުމާއެކު، إنا لله وإنا إليه راجعون އޭ ވިދާޅުވެއްޖެ. އެއަޑަށް ތިމަން ކަމަނާއަށް ކުއްލިއަކަށް ހޭލެވިއްޖެ. އަދި އަވަސް އަވަހަށް ތިމަން ކަމަނާގެ ޖިލްބާބުން ތިމަން ކަމަނާގެ މޫނު ނިވާކޮށްފިން. ﷲ ގަންދީފާ ބުނަން. އޭނާ ތިމަން ކަމަނާއަށް އެއްވެސް ބަހެއް ވިދާޅެއް ނުވޭ. އަދި ހަމައެކަނި ތިމަން ކަމަނާ އަޑުއެހީ ކުރިން އެ ވިދާޅުވި ކަލިމަތައް އެކަނި. އެއަށްފަހު ޖަމަލް ތިރިކުރެއްވުމުން ތިމަން ކަމަނާ އެ ޖަމަލަށް ސަވާރުވެއްޖެ. އޭނާ ތިމަން ކަމަނާ އަރާ އިން ޖަމަލާގެން މަދީނާއަށް ވަޑާގެންނެވިއިރު ދުވާލުވެ މެންދުރުވެދާން އުޅޭ. އެކަމަނާ ވިދާޅުވި، ތިމަން ކަމަނާ މަދީނާއަށް އައުމަށްފަހު މަހެއްހާ ދުވަހު ބަލިކަމެއްގާ ގަނޑުވަރުން ނުނުކުމެ ހޭދަވެއްޖެ. ތިމަން ކަމަނާއާ ބެހޭ ގޮތުން އިފްކުގެ ވާހަކަ މީސްތަކުންގެ ތެރޭގާ ފެތުރި ޢާއްމުވަމުންދޭ. އެއިން އެއްވެސް ޚަބަރެއް ތިމަން ކަމަނާއަކަށް އެނގުމެއްނުވޭ. އެކަމުގާ އެންމެ އިސްކޮށް ހުރި މީހަކީ ޢަބްދުﷲ ބުން އުބައްޔު ބުން ސަލޫލް. އެކަމަނާ ވިދާޅުވި، އެހެން ނަމަވެސް ކުރީގާ ތިމަން ކަމަނާ ބަލިވެއްޖެއްޔާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ފެންނަ އަޅާލުމާ އޯގާތެރިކަމެއް ނުފެންނަކަން އެނގޭ. ހަމައެކަނި ސަލާމް ގޮވާލުމާ ޙާލު އަހާލުން ފިޔަވާ އިތުރު ކަމެއް ނުފެނޭ. އެކަމަނާ ވިދާޅުވި، ތިމަން ކަމަނާއަށް ޝިފާ ލިބި ކޮންމެވެސް ވަރަކަށް ރަނގަޅުވީ ފަހުން، އެއްރެޔަކު ޤަޟާ ޙާޖަތަށްޓަކާ ގޮސް އުޅޭ ހިސާބަކަށް އުއްމު މިޞްޠަޙޭ ކިޔޭ ބޭކަނބަލަކާއެކު ނިކުތިން. އެ އަންހެނާއާ ދެކެވުނު ވާހަކައެއްގާ އެ އަންހެނާގެ ކިބައިން ތިމަން ކަމަނާއަށް އިފްކުގެ ވާހަކަ އެނގުނު. އެކަމުގެ ސަބަބުން ތިމަން ކަމަނާގެ ބަލިކަމުގެ މައްޗަށް ބަލިކަން އިތުރުވި. ތިމަން ކަމަނާ ގަނޑުވަރަށް އެނބުރި އައިތަނާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެދެވަޑައިގެން ސަލާމް ގޮވާލައްވާ ޙާލު އެއްސެވި. އެހިނދު ތިމަން ކަމަނާ ދެންނެވިން، އަހުރެންގެ މައިންބަފައިންގެ ގާތަށް ދިޔުމަށް ކަލޭގެފާނު އިޛުނަ ދެއްވަފާނުތޯ؟ ދެން އެކަލޭގެފާނު އެކަމަށް ހުއްދަ ދެއްވި. އަސްލު ތިމަން ކަމަނާގެ ބޭނުންފުޅަކީ އެ ދެކެވޭ ވާހަކާގެ ޚަބަރު ސާފުކުރުން. ތިމަން ކަމަނާ ގެޔަށް ދެވުމަށްފަހު، ތިމަން ކަމަނާގެ މަންމާފުޅަށް ދެންނެވިން، އޭ މަންމާ! މީހުން ކީކޭތަ އެ ކިޔަނީ؟ މަންމަ ބުނުއްވި، އޭ ދަރިކަނބަލުންނޭ! މީހެއްގެ ކައިރީ ރީތިކަމުން އަރާހުރި، އެމީހަކު އެކަނބަލަކު ދެކެ ލޯބިވާ އަންހެނަކު ހުރިނަމަ، އެކަނބަލަކަށް މީސްތަކުންގެ ވާހަކަތައް ގިނަވެ އުނދަގޫތައް ބޮޑުވާނެ. ތިމަން ކަމަނާ ދެންނެވިން، ސުބްޙާނަﷲ، މީހުން ހަމަ އެހެން އެބަ ކިޔާތަ؟ އެކަމަނާ ވިދާޅުވި، ތިމަން ކަމަނާ އެރޭ އަލިވިލެންދެން ރުއިން، ކަރުނަ ހިކުމެއްނެތި. އަދި ލޮލުފިޔަވެސް ޖަހާލުމެއްނެތި. ހިތާމާގެ ސަބަބުން ތިމަންކަމަނާގެ ހިތް ފަޅާގެން ހިނގާދާނެ ކަމަށް ތިމަންކަމަނާގެ ބައްޕާފުޅާ މަންމާފުޅަށް ހީކުރެވުނު. އެދެމީހުން ތިމަންކަމަނާގެ އަރިހުގާ އިށީނދެގެން ތިބި. ތިމަންކަމަނާ ހަމަ ރޮމުން ގެންދިޔައިން. އެކަމަނާ ވިދާޅުވި، އަހުރެމެން އެފަދަ ޙާލެއްގާ ވަނިކޮށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރެމެންގެ ތެރެއަށް ވަދެވަޑާގެން ސަލާމް ގޮވާލެވުމަށްފަހު، އިށީނދެވަޑާގެންނެވި. ތިމަންކަމަނާއާ ބެހޭ ގޮތުން ދެކެވުނު ވާހަކައެއް ދެކެވުނު ފަހުން، މިއަދު ފިޔަވާ ތިމަންކަމަނާގެ އަރިހުގާ އެކަލޭގެފާނު އިށީނދެވަޑައެއް ނުގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިށީނދެވަޑާގެން ޝަހާދަތް ވިދާޅުވި. ދެން ޙަދީޘް ކުރެއްވި. އެއަށްފަހު ދަންނައޭ، އޭ ޢާއިޝާއޭ! ފަހެ ހަމަކަށަވަރުން ކަމަނާއާ ބެހޭ ގޮތުން އެވެނި މިވެނި ވާހަކައެއް ތިމަންކަލޭގެފާނާ ހަމަޔަށް އަތުވެއްޖެ. ފަހެ ކަމަނާއަކީ އެކަމުން ބަރީއަވެގެންވާ ކަނބަލެއްނަމަ، ﷲ ތިބާ ބަރީއަ ކުރައްވާނެތެ. އަދި ތިބާއަށް ފާފައެއް ކުރެވިފާވާނަމަ، ކަމަނާ ﷲ އަށް އިސްތިޣްފާރު ކުރައްވާ ތައުބާވެލައްވާށެ. ހަމަކަށަވަރުން އަޅާ ކުށަށް އިޢުތިރާފްވެ، ދެން ތައުބާވެއްޖެނަމަ، ﷲ އޭނާ ތައުބާލައްވާނެތެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅު ނިމުމާއެކު، ތިމަންކަމަނާގެ ބައްޕާފުޅަށް ދެންނެވިން. ބައްޕާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ވިދާޅުވި ބަސްފުޅަށް ޖަވާބު ދެއްވާ. ބައްޕާފުޅު ވިދާޅުވި، ﷲ ގަންދީފާ ބުނަން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ދަންނަވާނެ އެއްޗެއް އަހުރެންނަކަށް ނޭނގެ. ފަހެ ދެން ތިމަންކަމަނާގެ މަންމާފުޅަށް ދެންނެވިން. މަންމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ވިދާޅުވި ބަސްފުޅަށް ޖަވާބު ދެއްވާ. މަންމާފުޅު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ދަންނަވާނެ އެއްޗެއް އަހުރެންނަކަށް އެނގިގެނެއް ނުވޭ. ތިމަންކަމަނާ ދަންނަވާފިން. ﷲ ގަންދީ ބުނަން، ހަމަކަށަވަރުން އަހުރެންނާ ތިޔަބޭކަލުންނާ ދެމެދުގާވާ މިސާލަކީ، ޔޫސުފްގެފާނުގެ ބައްޕާފުޅުގެ މިސާލު. އެކަލޭގެފާނު ވިދާޅުވި، فصبر جميل والله المستعان على ما تصفون. މާނައީ، ފަހެ ތިމަންކަލޭގެފާނަށް އޮތީ ރިވެތިވެގެންވާ ކެތްތެރިވުމެކެ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއްގެ މައްޗަށް ކެތްކުރުމުގާ އެހީވެދެއްވާ ފަރާތަކީ ﷲ އޭ. އެކަމަނާ ވިދާޅުވި، އެއަށްފަހު ތިމަންކަމަނާ އެނބުރި ތިމަންކަމަނާގެ އެނދުގާ އޮށޯވެއްޖައިން. އެކަމަކު ﷲ ގަންދީ ބުނަން، ތިމަންކަމަނާގެ ކަންތަކުގާ ކިޔެވޭނޭ ވަޙީއެއް ﷲ ބާވާލައްވަފާނެ ކަމަކަށް ހިއެއް ނުކުރަން. ތިމަންކަމަނާއަކީ، ތިމަންކަމަނާގެ ވާހަކައިން ވަޙީ ބާވާލައްވާ ވަރަށްވުރެ ނިކަމެތި މީހެއްކަމުގާ ދެކުނިން. އެކަމަކު އުއްމީދުކޮށްގެން ހުރީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ހުވަފެނެއްގާ ތިމަންކަމަނާ ބަރީއަވެގެންވާކަން ﷲ ދައްކަވާނެ ކަމަށް. އެކަމަނާ ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ މަޖިލިސުން ހަމަ ވަކިވެ ވަޑާގެންނެވި ތަނާހެން، ﷲ ޢައްޒަ ވަޖައްލަ އެ އިލާހުގެ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ވަޙީ ބާވާލެއްވި. ހަމަ އެ ވަޙީ ނިމުމާއެކު އެކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވި. އަދި އެންމެ ފުރަތަމަ ވެސް ވިދާޅުވީ، އޭ ޢާއިޝާ، އުފާ ކުރައްވާ، ﷲ ކަމަނާ ބަރީއަ ކުރައްވާފި. އެހިނދު ތިމަންކަމަނާގެ މަންމާފުޅު ތިމަންކަމަނާއަށް ވިދާޅުވި، އެކަލޭގެފާނުގެ އަރިހަށް އަވަހަށްދޭ. ތިމަންކަމަނާ ދެންނެވިން، ﷲ ގަންދީފާ ބުނަން، އެކަލޭގެފާނުގެ އަރިހަކަށް ނުދާނަން. ﷲ އަށް މެނުވީ އަހުރެން ޙަމްދެއް ނުކުރާނަން. އެ އިލާހީ މިއަޅާ ކުށުން ބަރީއަވެގެންވާކަން ހަތް އުޑުގެ މަތިން އަންގަވާ ވަޙީ ބާވާލެއްވި އިލާހު. ލޮބުވެތި އަޑުއެހުންތެރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ސޫރަތުގާ އެކަމަނާ އެ ކުށުން ބަރީއަވެގެންވާކަން ވަނީ ބާވާލައްވާ އަންގަވާފަ. އެކަމަނާއަކީ ބަރީއަވެގެންވާ ޠާހިރު އަންހެނެއްކަން ޤިޔާމަތާ ހަމަޔަށް ޤުރުއާން ކިޔަވާ މީހުންގެ ދޫތަކުން ކިޔެވި ކިޔެވި ހުންނާނެ. فصبر جميل والله المستعان على ما تصفون. فصبر جميل والله المستعان على ما تصفون.